హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సూపర్ మిర్చి. దగ్గు తగ్గించేందుకు కొన్ని చిట్కాలను ఫాలో అవుదాం. అవేంటో ఇప్పుడు తెలుసుకుందాం. సాధారణంగా శీతాకాలంలో అందరినీ బాధ పెట్టే సమస్య పొడి దగ్గు. మనం తీసుకునే శ్వాసను ఇబ్బంది కలిగించేట్టు దగ్గు వస్తూ ఉంటుంది. వయసుతో సంబంధం లేకుండా పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు దగ్గుతో సతమతమవుతూ ఉంటారు. వాతావరణ మార్పు వలన మనం పీల్చే గాలిలో ఘాటైన వాసనలు, దుమ్ము, ధూళి కారణంగా మన శరీరంలో ఇన్ఫెక్షన్లు మొదలై మరియు చల్లని పానీయాలు తాగడం వల్ల దగ్గు వస్తూ ఉంటుంది. ఇలాంటి దగ్గుల్ని మనం ఇంట్లో ఉండే దినుసులతో ఎలా నివారించుకోవచ్చో ఇప్పుడు చూద్దాం. మొదటి చిట్కా వచ్చేటప్పటికి దీనికి కావాల్సింది పసుపు, తేనె. పసుపులో ఉండే కార్టుమాన్స్ అనే యాంటీ ఆక్సిడెంట్ దగ్గుని తగ్గించడంలో బాగా సహాయపడుతూ ఉంటుంది. పసుపులో యాంటీ బ్యాక్టీరియా, యాంటీ విరాల్ గుణాలు అధికంగా ఉన్నాయి. పసుపులో ఉన్న యాంటీ ఇన్ఫ్లమేటరీ గుణాలు చెస్ట్లో ఉన్న కంజక్షన్ని తగ్గించడంలో ఎంతగానో సహాయపడుతూ ఉంటుంది. కొద్దిగా పసుపులో అలాగే కొద్దిగా తేనె, ఈ రెండు బాగా కలిపి ఈ మిశ్రమాన్ని తీసుకుంటే ఇది మీకు దగ్గు నుంచి ఉపశమనాన్ని కలిగిస్తుంది. రెండవ చిట్కా వచ్చేసరికి దీనికి కావాల్సింది తేనె, సొంఠి పౌడర్. సొంఠి పౌడర్ కొద్దిగా తేనె మిశ్రమంలో రెగ్యులర్గా తీసుకోండి. పొడి దగ్గు నుంచి మీకు ఉపశమనం కలుగుతుంది. మూడవ చిట్కా వచ్చేసరికి దీనికి కావాల్సింది మిరియాల పొడి, కొంచెం గోరువెచ్చని పాలు. గోరువెచ్చని పాలలో కొద్దిగా మిరియాల పొడిని వేసుకోండి. గోరువెచ్చని పాలలో మిరియాల పొడి వేసుకొని కలుపుకొని తాగడం వలన దగ్గు నుంచి ఉపశమనం కలుగుతూ ఉంటుంది. నాలుగవ చిట్కా వచ్చేసరికి కావలసిన పదార్థాలు కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు. దీనిని మనం అల్లం టీ ప్రిపేర్ చేసుకుందాం. కొద్దిగా స్టవ్ పెట్టుకొని ఒక బౌల్ పెట్టుకొని దాంట్లో నీళ్లు పోసుకుందాం. కట్ చేసిన అల్లం ముక్కల్ని అల్లాన్ని నీళ్ళల్లో బాగా మరగబెట్టుకొని నీళ్లు ఇంకా బాగా బాయిల్ అయ్యి సగం అయ్యే వరకు ఉంచుకుందాం. ఎందుకంటే మనం ఇది అల్లం టీ చేసుకుంటున్నాం కాబట్టి. ఇప్పుడు అల్లం టీ బాగా మసిలిపోయి అల్లంలో ఉన్నటువంటి ఔషధ గుణాలు అన్నీ కూడా నీళ్ళల్లో కలిసిపోతాయి. సో కాబట్టి మనం స్టవ్ ఆఫ్ చేసుకోవచ్చు. చల్లార పెట్టుకొని దీన్ని మనం ఒక గ్లాస్లో తీసుకుందాం. రోజు పొడి దగ్గుతో బాధపడేవారు ఈ అల్లం టీని 2 నుంచి 3 సార్లు తాగడం వలన మీ దగ్గును తగ్గించుకోవచ్చు. చూశారుగా ఫ్రెండ్స్, ఇలాంటి మరిన్ని ఆరోగ్య చిట్కాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.